혹시 잠자는 동안 이런 경험 있으신가요? 숨이 막히거나 코골이가 심하거나 밤마다 다리에 쥐가 나는 현상. 이건 단순한 피로가 아니라 몸이 보내는 죽음 예고 신호일 수 있습니다. 의학적으로 수면 중의 작은 이상 반응은 장기가 피로해졌다는 가장 확실한 증거입니다. 첫 번째 신호, 잠결에 숨이 막히는 느낌. 심장과 폐가 산소를 제대로 주고받지 못해 몸이 스스로 깨어나는 겁니다. 두 번째 신호, 심한 코골이. 공기가 제대로 통하지 않아 심장이 밤새 과로하고 있다는 뜻이죠. 세 번째 신호, 다리에 쥐나거나 손발이 경련하는 현상. 이건 내 피가 탁해지고 혈류가 막혔다는 신호입니다. 이 세 가지는 모두 심장, 신장, 뇌혈류가 한계에 도달했다는 경고입니다. 좋은 소식은 이 신호를 제때 알아차리면 충분히 회복할 수 있다는 겁니다. 오늘 밤 잠들기 전 꼭 기억하세요. 숨을 깊이 쉬고 따뜻한 물 한 잔, 족욕 10분으로 몸의 순환을 되살리세요. 그리고 아래 영상을 클릭하시면 이 신호를 회복의 기회로 바꾸는 방법을 자세히 알려드립니다. 좋아요, 구독으로 당신의 밤과 심장을 함께 지켜드리겠습니다.